ครับ สวัสดีครับพี่น้องครับ มื้อนี้ผมนายน้อยนะครับ มาอยู่กับคุณแม่นวล แก้วปิลา แก้วปิลานะครับ นี่ครับ เบิ่งต้นทุเรียนของเพิ่นนะครับ เนี่ยครับ ครับผม นะครับ จักปีแล้วครับแม่ ปลูกต้นนี้ครับ 10 กว่าปี 10 กว่าปีนะครับผม ได้กินหน่วยไปครับปีนี้ กิน ได้กินปีแรกเนาะ ปีแรก ครับผม เบิ่งครับพี่น้องครับ ทุเรียน 10 ปีครับ ปลูกจากต้นพันธุ์จั่งใดครับแม่ พันธุ์เม็ดมัน พันธุ์เม็ด ปลูกจากเม็ดนะครับพี่น้อง ปลูกจากเม็ดแล้วก็เป็นหน่วย 10 ปี หน่วย 10 ครับผม บ่ได้ปลูกจากกิ่งตอนนะครับ หรือเสียบยอดนะครับพี่น้อง เบิ่งครับพี่น้อง ผู้ใดที่ว่าปลูกทุเรียนนะครับ เบิ่งไว้ครับ 10 ปีครับ บ่ต้องใจร้อนนะครับ นี่ 10 ปียังค่อยได้กินหน่วยได้ครับ ครับผม อันนี้อยู่บ้านใดครับแม่ครับ บ้านคำสว่าง บ้านคำสว่าง ตำบลนาคำ ตำบลนาคำ อำเภอศรีสงคราม ครับผม จังหวัดนครพนม ครับ นี่ครับ ครับคุณแม่ครับ จั่งใดขอบคุณหลายนะครับ มื้อนี้ครับ จ้า ครับ สวัสดีครับ สวัสดีจ้า